อ้าว อีก 10 นาทีจะแสดงแล้วนะพี่ ทำไมพี่วันนี้ยังไม่แต่งหน้า ใช่ ไม่เป็นไร โกนหนวดก็ขึ้นได้เลยค่ะ หนูกะสิว่าหน้าสดหนูเป๊ะ ไม่อย่างหนูซื้อถุงน่องมาให้อ้ายติ ใช่ ซื้อถุงน่องมาให้ ของอ้ายน่ะใส่ถุงน่องขนสัตว์คือเก่ามันดีแล้ว อ้ายน่ะซื้อมาให้เขา เออ อ้ายซื้อมาให้เขา อ้ายคือรู้ว่าน้องใส่สีนี่ แสดงว่าเจ้าเบิ่งขาอ่อนเขาได้นี่ เบิ่งอยู่เมื่อวานนี่ โอ้ย เจ้าหาเอ้ย เขาก็ว่าอยู่ขาวแท้ ขาวแท้ ก็เลยเล่าว่าหยังผู้เดียว ว่าอยู่ว่าขาวแท้ ขาวแท้ ก็เลยจ่มหยังเนาะเฒ่าอันนี้ว่ะ รู้แล้ว รู้แล้ว เออ ปาด เอา พี่น้อง บรรณพรบ่รู้เรื่องติเมื่อคืนน่ะ ฮะ บรรณพรบ่รู้เรื่อง บ่ ข่อยก็ว่าเจ้าเว้าอีหยังขาวแท้ ขาวแท้ เขาบอกว่าเขาแพ้ขาขาว เขาว่าจั่งซี้ ฮะ แพ้ขาขาว เขาว่าจั่งซี้ แพ้ขาขาว เออ แล้วขาใคร หมายถึงว่าคนหน้าเวทีพูดเหรอ อุ้ย โกนหนวด ขาคะนิ้งเหรอ ฮะ แพ้ขาขาวคะนิ้งเหรอ แหล่ตัวนั้น ว้าย จั่งใดจั่งว่าไอ้น้องสาวข่อย หยอก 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 เออ ว่าบาปให้ โอ้ หยอก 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 อุ้ย ไอ้บอลว่าให้ลูกสาวลาเจ้าแม่ ข่อยซื้อน้ำไหม แหล่ตัวนั้นพะนะ ว่าข่อย ไล่ออกจากเต็นท์แล้วจ้า ซื้อมาให้น้องกี่คู่นั่น ไหน ซื้อมา ดูหน่อย สี่คู่ ซื้อมาสี่คู่ ให้ใส่จนปิดวงติ ให้ใส่จนปิดวงเลย ป้าด เจ้าก็ว่าบาปเนาะ ให้ใส่สี่คู่ ใส่ ชุดหมอลำก็ต้องใส่เด้ ทำไม คนก็สิบ่เห็นขา โอ้ ไปหาแต่งหน้า อันนี้ใส่สี่คู่เลย อ๋อ มีพี่สาวส่งกระเป๋ามาให้เราด้วย สามคน มีพี่ มีหนู แล้วก็มีหนูมี่ สามใบ อันนั้นอะไร อันนี้ใช่ไหม นี่ของใคร ไม่ใช่ครับ คนละคน ไม่ ส่งมาให้พี่ ส่งที่อยู่พี่ ไปแล้ว